మనకు కష్టం వచ్చినప్పుడు దాని గురించి ఆలోచిస్తూ భయపడుతూ కూర్చుంటే ఆ కష్టం నిన్ను వదిలిపోదు. ఒకరోజు ఓ వనంలో ఒక పాము చాలా హుషారుగా పాకుతూ దొర్లుతూ అటువైపుగా వెళ్తుంది. దాని హుషారుతనాన్ని చూసిన ఓ కోతి దాన్ని పట్టుకుంది. ఆ పాము కోతిని కాటువేయబోయింది. భయంతో కోతి ఆ పాము పడగను గట్టిగా పట్టుకుంది. గట్టిగా అరవసాగింది కోతి. చుట్టూ ఉన్న మిగతా కోతులన్నీ అక్కడికి వచ్చి పామును పట్టుకున్న కోతిని చూసి ఇలా అనుకున్నాయి, ఇక ఈ కోతి బ్రతకటం కష్టం. కోతి పామును వదిలితే ఖచ్చితంగా కాటు వేస్తుంది. మనం దగ్గరికి వెళ్తే మనం కూడా పాము కాటుకు బలి కావాల్సిందే. మనం దూరంగానే ఉండటం మంచిది అని అన్ని కోతులు వెళ్ళిపోయినాయి. తన వాళ్ళంతా తన్ని రక్షిస్తారేమోనని ఎదురు చూసిన కోతికి నిరాశే ఎదురయ్యింది. అలాగే భయంతో ఆ పామును ఇంకా గట్టిగా పట్టుకొని కూర్చుంది. అదే సమయంలో అటువైపుగా ఒక ముని వెళుతూ కోతి స్థితిని అర్థం చేసుకొని కోతితో ఇలా అన్నాడు, నీ చేతిలోని పాము నువ్వు భయంతో గట్టిగా పట్టుకున్నప్పుడే ఊపిరాడక చచ్చింది. వదిలేస్తే నిన్ను కాటు వేస్తుందని భయపడి ఇబ్బంది పడుతున్నావు. దాన్ని వదిలేయి అన్నాడు ఆ ముని. ఆ ముని మాటలు విని కోతి ఆ పామును వదిలి ఒక్క గెంతులో చెట్టుపైకి ఎక్కేసింది. ఇందులో నీతి ఏంటంటే, నీకు కష్టం వచ్చినప్పుడు దాన్ని గురించే ఆలోచిస్తూ భయపడుతూ ఉంటే ఆ కష్టం నిన్ను వదిలిపోదు. కష్టాన్ని దూరంగా విసిరేసి కష్టానికి పరిష్కారం వెతకాలి. అలాగే నువ్వు ఇబ్బందిలో ఉంటే నీ కుటుంబ సభ్యులు బంధువులు ఎవ్వరూ నిన్ను రక్షించటానికి నీ కష్టం తీర్చడానికి ముందుకు రారు అని గట్టిగా గుర్తుపెట్టుకోవాలి. ఆ కష్టం తమను అంటుకుంటాయని దూరంగా వెళ్ళిపోతారు. నువ్వు కష్టం వచ్చినప్పుడు ఎవరి సహాయం కోసం చూడకూడదు. కష్టాన్ని భూతద్దంలో అసలే చూడకూడదు. కష్టాన్ని మంచి పరిష్కారంలో తరిమి కొట్టాలి. అప్పుడే నువ్వు ప్రశాంతంగా ఉండగలవు. నీ జీవితం సుఖమయం కాగలదు.